హలో ఫ్రెండ్స్, వల్లరీ క్రియేషన్స్కి స్వాగతం. పిల్లలు పెద్దలు అందరూ ఎంతో ఇష్టంగా తినే శనగలతోటి స్నాక్స్ని ఎలా చేయాలో చూద్దాం. పుల్లగా, కారంగా, కమ్మగా, తింటూ ఉంటే ఇంకా తినాలి అనిపించేలా ఉంటాయండి ఈ స్నాక్స్. అదేవిధంగా చాలా సులభంగా చేసేయచ్చు. శనగల్ని నీళ్ళల్లో వేసి ఒక పూటంతా నానబెట్టండి. ఉదయానికి కావాలనుకుంటే రాత్రి నానబెడితే సరిపోతుంది. ఉదయం నానిన శనగల్ని నీళ్లు వంచేయండి. ఉల్లిపాయని, టమాటాని, కొత్తిమీరని సన్నని ముక్కలుగా తరిగి ఉంచండి. ముందుగా బాండీ పెట్టి శనగల్ని వేయండి. నీళ్లు వంచేసిన శనగల్ని వేసి బాగా ఫ్రై చేయండి. ఆయిల్ వేయాల్సిన అవసరం లేదండి. ఆయిల్ వేయకుండానే బాగా ఫ్రై చేయండి. కొద్దిగా కలర్ మారి కొంచెం మెత్తబడిన తర్వాత దీంట్లో 4 స్పూన్లు నెయ్యిని యాడ్ చేయండి. నెయ్యి వేసిన తర్వాత 2 నిమిషాలు మళ్ళీ ఫ్రై చేయండి. శనగల్ని ఉడికించకుండానే త్వరగా చేసే స్నాక్స్ అండి ఇవి. దీంట్లోనే సన్నగా తరిగిన కొత్తిమీర, ఉల్లిపాయ ముక్కలు, టమాటా ముక్కలు వేయండి. మీ రుచికి తగినంత కారాన్ని వేయండి. మీ రుచికి తగినంత ఉప్పును వేయండి. ఇవన్నీ శనగల్లో బాగా కలిసేట్లు 4-5 సార్లు బాగా కలుపుతూ ఫ్రై చేయండి. 4-5 సార్లు కలిపి స్టవ్ ఆఫ్ చేసుకోండి. ఈ ఫ్రై అవ్వాల్సిన అవసరం లేదండి. ఉల్లిపాయ ముక్కలు కానీ అన్నీ పచ్చిగా ఉంటేనే బాగుంటాయి. ఈ ముక్కలన్నీ శనగలో బాగా కలిసేట్లు కలిపి స్టవ్ ఆఫ్ చేసుకోండి. స్టవ్ ఆపిన తర్వాత మాత్రమే దీంట్లో 1 స్పూను నిమ్మరసాన్ని వేయండి. మరొకసారి బాగా కలిపి సర్వ్ చేయండి. అంతేనండి, చాలా రుచిగా ఉండే స్నాక్స్ త్వరగా చేసేయచ్చు.